안녕하세요. 한의사 엄마입니다. 제가 어제는 쉬는 날이어서 생강 꿀청과 무 꿀청을 담았습니다. 아, 음식으로 못 고치면 약으로도 못 고친다는 히포크라테스의 유명한 말이 있고, 한의학에서는 식약동원, 음식과 약은 근본이 같다는 것입니다. 약은 문제가 있을 때 치료를 목적으로 하지만, 음식은 항상 우리가 먹어야 됩니다. 살아가는 후천의 본은 음식에 있습니다. 건강한 음식이 아이들의 건강, 또 부모님들의 건강, 청소년들의 건강에 너무 중요한 요인이 됩니다. 코로나 확진자가 굉장히 늘어나고, 오늘도 저희 예약하신 분이 코로나로 못 오신다고 매일 그런 연락을 듣게 되는데, 코로나 걸려도 건강하게 진행할 수 있도록, 또 코로나 후에 후유증 없이 나을 수 있도록 음식을 조금 더 건강하게 만드는 것이 제일 중요한 시절이 아닌가 생각합니다. 오늘은 무꿀청, 생강 꿀청은 어른들이 잘 먹는데 아이들은 생강 자체를 싫어하는 경우가 많습니다. 그래서 저는 요리주로 만들어서 생강을 자연스럽게 먹는 게 도움이 되는 것 같고, 생강 꿀청을 싫어하는 아이들을 위해서 무꿀청을 한번 담아 보겠습니다. 너무 간단하죠. 무를 채 썰어서 꿀에 담으면 됩니다. 무를 깨끗하게 씻어서 필러로 껍질을 제거하고 가늘게 채를 썰어 줍니다. 무는 천연소화제로 불리죠. 고기 먹을 때 쌈무 같이 먹죠. 소화를 도와주기 위해서죠. 또 무는 해독작용이 뛰어납니다. 그래서 한약 먹을 때 무 먹지 말라고 하는 이유가 약효를 줄이기 때문에 무를 먹지 말라고 합니다. 무를 익혀서 먹으면 관계없고, 생으로 먹였을 때는 해독작용이 뛰어나고 열을 내려줍니다. 해열작용이 있죠. 기관지 염증을 완화해주고 기침, 가래를 멈추어주는 작용을 해서 요즘처럼 환절기, 또 코로나 후에 기침, 가래가 멈추지 않을 때 무꿀차 드시면 맛있고 또 기관지에도 도움이 됩니다. 이렇게 채를 썰어서 유리 용기에 담아서 꿀을 부으면 완성입니다. 생강은 좀 저장식품이고 오래 두고 먹어야 돼서 물기를 말려서 사용하는데, 무는 무 자체에 수분이 많아서 말려서 되지는 않습니다. 그냥 편리하게 썰어서 꿀을 부어서 최대한 많이 빨리 드시는 게 좋은 것 같습니다. 채썬 무로 무생채 만들고, 또 무국 끓여도 굉장히 속도 편하고 시원하고 맛있습니다. 무가 굉장히 식이섬유가 많아서 장의 연동 운동을 도와줘서 변비를 예방해주고 다이어트에도 도움이 됩니다. 채썬 무에 꿀을 부으면 완성입니다. 요리의 완성은 재료에 있다고 봅니다. 재료가 신선하면 소금만 해도 충분히 맛있죠. 저는 요리할 때 재료, 건강한 재료, 간단한 요리법 그걸 추구합니다. 무꿀청 간단하게 만들어서 온 가족 건강을 지키시기 바랍니다. 돌전의 아이들은 꿀을 검해야 됩니다. 아시죠?
삼투압 작용에 의해서 무의 수분과 성분이 바로 꿀에 흡수되고 무는 위에 뜹니다. 이 꿀물을 따뜻한 물에 태워서 드시면 무꿀차입니다.